Da li je sto slobodan? Είναι το τραπέζι ελεύθερο? Είναι το τραπέζι ελεύθερο? Molim vas, htela bih jelovnik. Θα ήθελα το μενού παρακαλώ. Θα ήθελα το μενού παρακαλώ. Šta možete preporučiti? Τι θα συνιστούσατε? Τι θα συνιστούσατε? Rado bih pivo. Θα ήθελα μία μπύρα. Θα ήθελα μία μπύρα. Rado bih mineralnu vodu. Θα ήθελα ένα μεταλλικό νερό. Θα ήθελα ένα μεταλλικό νερό. Rado bih sok od pomoranđe. Θα ήθελα έναν χυμό πορτοκάλι. Θα ήθελα ένα χυμό πορτοκάλι. Rado bih kafu. Θα ήθελα ένα καφέ. Θα ήθελα έναν καφέ. Rado bih kafu sa mlekom. Θα ήθελα έναν καφέ με γάλα. Θα ήθελα έναν καφέ με γάλα. Sa šećerom, molim. Με ζάχαρη παρακαλώ. Με ζάχαρη παρακαλώ. Htela bih čaj. Θα ήθελα ένα τσάι. Θα ήθελα ένα τσάι. Htela bih čaj sa limunom. Θα ήθελα ένα τσάι με λεμόνι. Θα ήθελα ένα τσάι με λεμόνι. Htela bih čaj sa mlekom. Θα ήθελα ένα τσάι με γάλα. Θα ήθελα ένα τσάι με γάλα. Imate li cigarete? Έχετε τσιγάρα? Έχετε τσιγάρα? Imate li pepeljaru? Έχετε ένα σταχτοδοχείο? Έχετε ένα σταχτοδοχείο? Imate li vatre? Έχετε φωτιά? Έχετε φωτιά? Nedostaje mi viljuška. Δεν έχω πυρούνι. Δεν έχω πυρούνι. Nedostaje mi nož. Δεν έχω μαχαίρι. Δεν έχω μαχαίρι. Nedostaje mi kašika. Δεν έχω κουτάλι. Δεν έχω κουτάλι.